가마상작 더치커피에서 갈비살을 주문을 했어요. 제가 저번에 닭고기를 한번 주문을 해갖고 먹어봤는데 상당히 맛있어가지고 이번에는 요 갈비살, 소 갈비살을 제가 주문을 했습니다. 그 후라이팬에다가 이렇게 조금만 볶으면은 아주 상당히 맛있어요. 맥주 안주로도 좋을 것 같습니다. 사장님께서 요 커피도 이렇게 서비스로 한 병 보내주셨네요. 가마상작 더치커피 드셔보신 분들은 이 맛을 아시죠? 이거 얼음 넣고 한 잔 마시면은 아주 시원할 것 같아요. 향이 아주 매우 깊어요, 이 커피가. 사장님 감사히 잘 먹겠습니다.